한국국토정보공사 내 처수 냉랑 외투에서 불러온 처수의 소망이 많아 각이 잃은 박성에 여랫면 영원히 자락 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 무중에 어둡던 맘이 비록 건방한 해상을 피우죠 다닌 슬픔처럼 소자부 마부정 말자부 대마부 상마영전 산에 올라서 불굴해져던 맘이 마당 너 우리 땅도 길 길 짐서 난 어르지 살성 부적이고 산청 녹수 홀로 비고 사기는 우리 죽으니 살기고 맨니 아래니 빠지니 지붕마루 대기고 자리고 장방기 목방기 제사도 받네 제사도 받네 우리 사도 받네 꿈다하며 어둔 부적 산당어둔 부적 마루 넘어 부적 불굴 건너로 제 맘에 오던 부적 여 길 아래 열 부적 비루했던 부적 불굴 건너로 주원구 영정에 상문 부적 을 낳을 이어주소 매우 재산으로 봉수를 하시다 천신전물대감 여탐기도 우영정이 세위도로 솟아 채산동방 칠기명찬 상단에 중단 오구 상하당 세균 오구 백악남산 불사 오구 만장안에 별상 오구 이 나라 일세 오구 전하하라 홍시 오구 강남은 대항국에 사신 오구 왕신니 답신니 애기시당 연례 아기는 당자 오구 당 마누라 다 애기시 울건 너 하주당 내 대왕신 송시부인 나 씨부인 사나로 양화도 금성왕신 대신 오구 너린 진퍼리 살군당 부군 오구 각신말도 당 오구 각신말도 당 오구 사회루 삼당 오구 북리루 제당 오구 북리루 제당 오구 거연상산 오구 육천은 전환 오구 만조비 만조비 조상님 말명 오구 원주 오구 집주 오구 우또당 미럭 오구 아랫도당 부군 오구 흰 나라 이씨 오구 흰 나라 이씨 오구 저 나라 홍씨 오구 강남대 한국 사신 오구 정전 안에 내전 오구 내전 안에 정전 오구 동간암 면 남간암 면 가남은 대전 오구 관훈장 신장 오구 내 어린 육천은 전환이여 이씨의 기자가 웃습니다 해쌍 년 년 우렴 임진서 딸은 성모 아래 망령풀이 정성이고 내일은 입춘맞이 기해년 신년 새 하루가 울습니다 연암 정성은 다름이 아니오라 남북 간 만민 백성들을 위해서 오늘 좋은 날이요 인연의 끈을 맺어서 앞으로 밝은 후세를 위해서 끝한 맞이 정성이고 앵매기 방패매기 또 앵매기 삼재풀이 운맞이 정성이여 재수 발언이여 이씨의 기자님이 맘 안에 먹은대로 더 단에 잡순되고 북태민항 시와 연풍 망가들이 태평오구 남과 북의 백성들이 한맘대구 우한테대요 앞으로 밝아오는 새해에 춘일나게도 도와주고 경제가 빨리 풀려서 잘 먹고 잘 사는 나라 선진국과 대개만 도와주고 무속인들도 재수있고 건강들허게 점지를 어서사 시위를 어서사 세명노라대신불사 하늘천존 옥황천존 보아천존 사부천존 천존불사 이를불사 성신불사 용신불사 해도다 일광불사 다리도다 얼광불사 일광올광양 일광의 빛이 위에서 우홍불사나 홍불사 억만 미력 팔만 신선 풍만 불산 내년 세위도로 소사 동두 칠성 칠월성궁 남두 칠성 칠월성궁 서두 칠성 칠월성궁 북두 칠성 칠월성궁 한가운데 삼태육성 외별성 칠월성궁 마흔대자 소대필로 받으시고 예순대자 장대필로 받으시고 백맞은 세맞은 양꽃에 투서찌고 안 꾸지구 받고 노시던 칠성여 백성여 어를리 정성 받으시고 남과 북 백성들 모두 명이여 도와주고 순여려도 아리고 가진명 가진명가 진복 생기여서 오복팔복 무량대복 자손창성 북위공명 만대가 유명하고 빅대가 천수록에 도와주고 어류남 가북 백성들 연연이 인군을 계도 도와주고 선풍 선풍국가로 벗어나가 빛나고 낱나게도 하늘 주소사 세미더로 소사 사회로 삼당 불사 풍리로 제당 불사 허연 상 산 육천원 전환 불사 불사 님요 하천과 낙산 여래서 불하님 불사 약사여래서 가요 나 님 불사 님요 지위를 허소사 각절마다 중불사요 신중 불사 보살 불사 처사 불사 영가 지위로 소사 한 땅은 삼신불사 칠성 불사 는 대사 보니 신불사 님 가 운양 불사 여도당 불사 치위로 어서 사 이 세기자가 볏을 모아 한 마음으로 이증성 붙여놓고 대기하니 신령님 벼슬 돕게도 도와주고 큰일하고 인사받는 일이 적사오나 좋은 인사받게도 안아주고 단절로 수절로 신청귀선은 막아주고 아내가 무고하고 스탭진들도 인사받고 칭찬도 없고 모략에 중상 다 흘려서 공연에 덕이 펴주소니 다 시도로 솟아 설명돌아 대신 말며 사회로 삼당말며 국리로 제당말며 거연상산말며 천하 대신 지하 대신 우레주레 벼닥 대신 천전한 전한 대신 각성받이 남녀노소 선우선생 무속인들 몸도 대신 헌양 대신 나라 대신 새남 대신 불사 대신 해딸같은 명두 대신 늑 대신 할머니 외방 대신 할머니 타방 대신 할머니 외방의 창구 대신 선양 대신 보당 대신 할머니 시위를 허소사 남북한만비 백성들 가중의 선대다로 할아버지 할머니 양 외말며 후대봉실 양 외말며 상상다로 양 외말며 삼대로 아버지는 업재장 어머니 복말며 사로삼충 가든 말며 사로우충 가든 말며 고륙춘 칠팔춘 구열중팡말며 세월을 잘 못만나 시국을 잘 못만나 동난리를 만나고 억울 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 분하게 갓말명들 오늘은 영환하고 오늘은 공연차 여탐정세 남북한 신령님들이 뜻을 모아 뜻깊은 오늘 공연에 어딜 빛나고 난 나게 도와줘 남북한만백성들 인구 넓고 일량 넓게 도와주소사 시위를 얻어주소사 산여덟 하산 대국이여 일굽지 명산인데 재불은 재천이여 선정물만누라 후덩물만누라요 송악은 상대 거현상산만누라요 개성하고 동물산에 최영장군님 장장군 조장군님 만고충신의 임장군님 제주도 한라산 여장군 마누라 육천원 전환신령 천재신명 이를성신 천상옥교 광상재 시위를 얻어주소사 이 나라 이 시별상 천하라 홍시별상 강남은 대항국에 사신명상 기포통진 새별상 마누라요 쏘는 대모가 티주대왕 양마누라 양전별 이를 명두 받으시고 자수수라 석여시다 만장하네 호구별상 안주어 삼천리 석주어 구만리 엥경만리 자경천리를 구부시던 별상 마누라요 시위를 허소사 권침단 침필목 세목 왼돗잡어 홍굴레 씌어서 받으시던 양수별상 인명 시위를 허소사 고방신장 육구 시비 천육과 둥갑신장 자위신장 은시비신장 어솀신장 보사신장 동방갑을 청룡신장 남방경정 주작신장 서방경신장 북방임계 현무신장 현무신장 중앙무기 황제신장 어술신장 약사신장 어술신장 제장신장 제장신장의 말해받고 그여는 상사는 여탐정성이여 남과 북 백성들이 오늘 조아 외국 인연 끈을 맺어 앞으로 좋은 미래 밝은 미래가 기대되네 죽은대로 도와주고 담대로 밧돌아 주소사 시러 어서 사 여행 상상 대강 전원 대강 만신몸주 대수대감 의전 법전 시위안전 벼슬대감 양반대감 삼정성 육판사영 우이정 좌이정 영이정요 전라감사 평양감사를 지내시듯 대감 동안대감 궁박대감 시위로소사 별상대감님 신장대감 자위로재장대감 시위로소사 청폐대감 흥폐대감 백폐대감 이 정성 공연여 단맞이 부수로 시작하는 정성인데 남북한 백성들을 한맘대고 오늘 좋은 인연으로 끈을 맺어서 앞으로 밟고 좋은 일만이 나게 기대되는 정성이 그건대로 도와주고 특담대로 받들어 길이길이 빛나고 낫나고 정지를 어서소사 시위로 어서소사 비시기자요 남북한 백성들 남녀노소 몸주대감 직성대감 업대감 복대감 보물색 신은 철량대감 시위를 허소사 정성 받으시고 남북한 백성들 나갈 적엔 빈바리요 들어올 땐 찬바리 마바리 거래바리 녹수바리 검바리은 철량 생기여 숙소사 시위를 허시고 천안 대감님 가진 약주에 가진 안주 어떠나 약주 받으셨소 청유리 병에는 청하주 항유리 병에는 황하주 우월국한은 국하주요 뚝 떨어졌다고 오나 삼월 두통 두견조 일년 빚어 일년 주고 석달 열흘 백일조 삼 년 빚어 사모주 시위를 허소사 허린 닭백이 재경인데 아니 잡수시진 못허거 구랴 어떤 안주를 받으시나 안주취장을 불쌍이니 큰 소잡어 허리찍고 작은 소잡어 꽁지찍고 태양푼네 갈비찜 소양푼네 행제찜 나른 호동동 시루에 은퇴금태 왼시류 독바뇨 차시루 거 아뇨 일병주 차담에 월병주 진상 무학조 주착도 받으시고 어른 나가서 기생들에 술도 받으시고 안꾸지고 받고 노시던데 부강한 나라여 잘살고 잘 먹고 잘사는 나라 선진국가 대게도 도와주고 남북 백성들이 오늘 좋은 인연으로 끈을 맺어서 앞으로 밝은 미래를 위해서 이 세기자가 이 정성 다정허니 죽은대로 도와주고 덕담대로 받들여 주소서 지위더러 소사 남북간 백성들 문전문전 터제네 텃대감 순문장 폐장대감 어사대감 술력대감 금주저리 은주저리 집주저리 받든 대감 우란대감 울박대감 니담 저담 넘던대감 대지없대감 무량없대감 찐둥대감 잎녀 수풀대감 산나무 지적대감 죽은나무 목신대감 개천천 변대 지위더러 소사 하늘은 무술년은 스무하을에 발꽃에는 검은날 입춘맞이 기해년 신년 새해 돌아오는 새해 모더내군 저처주 십산들은 방패 매기요 도행 매기는 삼재풀이 신령님 전 은을 시배 사리는 문화 정성 홍수맥이 운맞이 겸사많은 정성이여 유렴많은 정성이여 정성이여 해우련이 험난하고 시절이 분분해도 창기의 낭 가먹고 돌림병에 갑녀 요즘에 돌림병에 가축들이 걱정이 많습니다 얼렁얼렁 끝나게 도와주고 암걸처럼 공연떡이 피워주소사 지리더러 소사 우차자차 성용차, 자가용차, 때감래, 오락구, 전차, 마차, 기차, 버스길, 오토바이, 경운길, 여러 차를 운전하고 댕겨. 산 넘고 물 건너 골목골명 넓은 길 좁은 길 빗길 눈길 빙판길을 댕겨. 손끝에 실수 없고 운전대에도 실수 없고 앞바퀴에 사고 없고 뒷바퀴에 실수. 나갈 적엔 빈차여 부러울 때 찬바리, 마바리, 그래바리, 수레바리, 녹수바리. 안드려 저드려 먹구남구 썩구남구 부자되구 장자되구 거부되구 갓부되구 일부되게 점지러러 소사. 사랑전 오신구는 삼살받은 오신구는 어마구는 백마구는 청룡자베코 자청룡우베코 청룡우베코 나린줄기 나비명당 물명당 물명당은 헐루들구 나비명당 나라로. 한계등에 집을 지니 복성주마누라 복성주마누라요. 10년성주는 27, 2년성주는 37, 왁아성주는 47, 대가성주는 59. 한갑성주 해수나나 부재성주 77, 왁아지배 대가성주 대가지배 왁아성주 초가지배 복가성주 성주님 수여서 간에 진중 내외진중이 무거고 밤일곱시 물이 밟고 낮일곱시에 물이 맑고 수화가 적응하고 비단에 숙여를 걷고 평판에 물 담은 듯 연연히 사업자 사업볕을 통업자 공업볕을 영업자 영업볕을 학업자 성공부법을 공무원은 성진볕을 각자 맘 안에 먹은대로 수원성취 이루어 주소이다. 시위들로 솟아 길광왕신은 울광왕신 밀무른 쓸물왕신 딸왕신, 달떨왕신 자자구들자구 깊은굴왕신에 얕은굴왕신 울글로 하주당의 매대왕신 향화도 금성왕신은 대신왕신 왕의 왕탈 망신바람 은탐 울려 수건대로 덕담대로 산절로 수절로 도와주소이다. 천하장군 지하장군 팔만조왕 화덕장군 뒤로 두라 굴뚝에 굴패장군 남북한만백성들 가가호호 운전운전 불로 놀라는 수들 막아주고 청기누전가스싸고 크고 작은 화재불새도 물려내고 어적강적 수적대적 눈컨도적 발끝도적 발도덕 실도적 다 물려서 신경을 쓰는대로 노력을 하는대로 기해년 신년내 열두달에 삼백하고 육십오일 하루고치 부모자손 맞은 걱정 급한 전량 막아주고 웃음에 연락하고 춤으로 우대라 또 하루를 주소사 내후야 재산으로 봉수를 어르신다 진심전물 대감여타 기도 영경이 지 지 들어서 니다 명돌아 대신 창구 안산 챙겨 밭상광대 숨 쉬러 터니 소년 소년 출신 세인광대 기해년 열두달 홍수창구 몸주창구 직성창구 불이창구 시내창구 전라도 허나뭄광대 경상두낙광대 창구시광대시가 기해년 정7월 2,8월 3,9월 3,9월 4,4월 오동지 육석달 청월에 드는 홍수 나헌날 대홍수 맥이루 마그네오 2월에 드는 홍수 개춘맞이루 마그네오 3월 한달 드는 옹수 삼지일날 마그네오 4월 한달 드는 옹수 조파릴날 반등놀이루 마그네오 5월 한달 드는 옹수 단어 맞이루 마그네오 6월 한달 드는 옹수 유두 맞이루 마그네오 7월 한달 드는 옹수 칠성맞이루 마그네오 8월 8월 한달 드는 옹수 8월 이라 성가인날 성편떡으로 마그네오 9월 한달 드는 옹수 9월 9일날 마그네오 10월 한달 드는 옹수 10월 상달 무시루 떡고 사로 마그네오 동지 동지 한달 드는 옹수 애동지 중동지 노동지요 살심이 살풀이에 방베기로 마그네오 석달 한달 드는 옹수 석달이라 스무다세 해동자계로 마그네오 산지 옹수 수지 옹수 운모자소 내 걱정 홍수 내 왜가 내 이병 홍수 물홍수 불홍수 병살 홍수 손재 홍수 삼재 홍수 낭배 홍수 징명 홍수 황배 반란 저 참에 사하 유축 터늘 삼재 읍삼재요 묵는 삼재 북삼재 나는 삼재 영삼재 직성행 열없을 송가 태웅직성 토직성 수직성 금직성 화직성 목직성 계도직성 일직성 월직성 남자직성 열빛직성 여자직성 아홉직성 아이직성 아이직성은 일곱직성 직성 직성행렬 마구다가 근쟁반은 쟁반에 무셔다가 오주얼강에 소멸어 입은 덕도 많습니다 목은 덕도 많습니다 기해년 신년세 더 많은 덕이 피어 주소니 시위를 어서 사 벗어주는 치어다 성주 걸립 대비미로는 지신 걸립 만인간에 열이 걸립 침차여차 모임 걸립 말먹구피 도자 걸립 기해년 열두달에는 홍수 걸립 걸립 성수 할아버지 걸립 성수 할머니 남북한 백성들 미미 구리 차고 지리 천도자 내구르고 격도자 소 나무를 빈 사냥 천식물 마구 주시고 노력하고 신경을 쓰는 대로 산절로 주절로 또 알아 주소니 이대로 소사 터주는 남 터주야 천하 터주는 도령 터주 오물 터주는 식스턴 오방지신 사방천하 남명인 여명인 뿌리명인 시내명인 원당 안에 신장맹인 정전 안에 내정맹 황해 황해도 신봉사는 신맹인여 원주맹인은 집주맹인 도당맹인 조상맹인 맹인성수 할아버지 맹인성수 할맹이 남은 남은 눈을 뜬 듯이 기해년 십년 새해 시베살이 무난 정성 풍수매기 방패매기 액매기 두행매기 남북한 백성들 오늘로 인연을 맺어 좋은 권으로 앞으로 밝은 미래를 위해서 도당매기 겸사 많은 정성이요 유련 많은 정성이요 추건데루 덕담데루 산절루 수절루 개개성성하게 염지러 얼어소세 시밀어로 솟니다 우리는 시내선앙 남선왕 여선왕 후계곡에 넘던 선왕 마루마루 넘던 선왕 남경선왕 북경선왕 동방길진 대네미 선왕 남방길진 우수제 선왕 서방길진 사신 선왕 북방길진 동락정 선왕 문도지 선왕 은색 도지 선왕 무라래 긴대 선왕 무루해 땜목 선왕 무생무생 공두께 통기단 가입밥은 실패서 사산명사 내 기도 선왕 팔도 명사 내 도선왕 남선왕 여선왕 일본 중국 사신 행차 사신 선왕 선바 이 국선왕 높은 추년 낮은 하방 만지고 다룬 선왕 다루 만진 선왕 신동복 천동복 나무 다룬 목신동복 둘 다룬 석신동복 헛클 다룬 토실동 음법 음법 동태 다저치구 남북한 백성들 가가호호 문전문전 흐르렁 식구대로 인구대로 비행기를 타고서 왕래하고 넘날을 갈지라도 봉전 육전 수전의 실수없고 아침나절에 잘들 나갔다가 저녁 나절에 잘들 들어오게 고아를 주시고 남북한 기찻길에 선왕을 공사에 사고 진전이 잘돼 하루빨리 왕궁 대게도 도와주 헛떨어 주소사 산에 올라오여 호영산 절로 내려 객사영산 불에 빠져 수살영산 난리에 가든영산 전시에 가든영산 진강 대동수만 신말명은 대신영산은 수살영산 그르르르 가슴아리는 등창아리 연주창주당마저 가든영산 약을 먹고 목을 매어 자들 영산 여러 암병에 가든영산 음악고 빌고 핫할 영산 못다 먹고 못다 잊고 낯이 더러져 가든영산 얼어 죽어도 상영산 매를 맞아 육시처참에 가든영산 둘메주메 가든영산 남영산 영산 이름 달러 가든영산 성달러 가든영산 머리 풀어 삼발하고 청치마 휘어잡고 미역줄기 입에 물고 거적자리는 옆에 끼고 해산바가지 손에 들고 아기 낳고 선도 치매 가든영산 구도 치매 가든영산 원주영산은 집주영산 남과 북이 방례를 허다가 세상이 달라서 가든영산 이래 죽고 저래 죽고 흙지로 가고 지역으로 가든영산 아흐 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 도영산 약을 먹고 가든영산 아흐 아흐 신세명태 영산 원주영산 집주영산 심벌로 도 가든영산 상 어렁 산간조 하 어렁 하간조 머리가진 물명태 날고기 조밥받고 인정받아 머리고 산 좋고 물 좋고 경치존대 한발을 멀리두고 남영산은 지게 지고 여영산은 딸이 여쳐 군대로 가실 적에 제술랑은 뒤로 쳐져 오늘 이정성여 단맞이 공연 더 깊여 주소사 외상 문내상 열삭문 떤 상문 백호 상문 주작 상문 시세루 때때로 어리고 백기 상문 남상문 여상문 이웃 건방 곡성 상문 거리에서 영구차 우마차 마주쳐서 보다 상 월법 상문 월법 상문 금전의 왕래 상문 전하루 왕래 상문 상문 을 젖히고 봉서 사방에 무의신 영정 영정 들을랑 물리어 주시고 부정 들을랑은 태활이 영정 이리 금전 가망 도라나오 부정 가망 도라나오 부정 도라나오 본부정 도라나오 내 상문도 도라나오 내 상문도 도라나오 어린 제물 둘러내 맑은 청소로 둘러내고 소지 삼장 둘러내 모호 주ım 부정 씨 사 큰 요리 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 오늘 저기 어느 쪽에 있어? 오른쪽 오른쪽 향하라 하지만 바다로 감사합니다. 으흠. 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 저조각들이야 주전자의 소극 감사합니다. 이따 막걸리 좀 더 드릴게요. 막걸리 좀 치고 드리러. 이따가 다 하고. 따랐잖아. 따랐잖아. 따랐어. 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 지금은 초가망이라고 해서 가망, 신령님들을 청배하는 거예요 아까는 부정을 쳤고 지금 신들이 들어오시라고 해서 노래가락을 있다 합니다 노래가락을 청신갑니다 신을 청하는 거 청신가, 또 찬신가라고 돼요 기독교에서는 뭐라고 그러죠? 찬송가 그러죠 우리는 찬신가도 되고 청신가도 됩니다 그러고 난 뒤에 절을 해요 오셨으니까 지금은 절을 그래서 하지 않고 있습니다 아직 안 오시고 지금 오시는 중이에요 청월은 본명에 시베살이 무난살에는 홍수매기 방패매기 앵매기도 앵매기는 삼재뿌리 남북한 백성들 신령님 언덕으로 오늘 좋은 인연으로 끈을 맺어 앞으로 팔가오는 세대 연연이 좋은 일 나게 도와주고 잘 먹고 잘 사는 부강한 나라도 대게도 도와주고 다 떨어 주소사 대함재석은 젠재석요 재불재천 천지건건 이를 영왕 황사재불 불사재칭 한자 한치 고깔재석 석자 세치 후대재석 도다 외 일월 광명 적어 외 항명 일광 월광양 일광 빛이 외석 무홍재석 나홍재석 황하이력 팔만 신선 후만재석 백항아리 요황재석 바가지는 줄재석 삼신천왕 세준재석 새위들로 솟아 오늘은 다갈상년 귀해년 정을 본명 시베사리 또은 여탄맞이랍니다 공연차 이런 진옥섭 이사장님이 사일에 걸쳐서 공연을 하고 끝뒤폰 인정으로 받게 도와주고 아니 내 친창덕게도 도와주고 설명도라 대신 말명 삼땅말명 제땅말명 홍수가 망토했구나 늘은 다가서 홍수말명이 놀고나서 헌패다로 만백성 조비조상의 모시라고 청평 한길마루 꽃밭대구 내 성신을 위잡고 오를반 열두반 외를반 열두반 나비안진 꽃반이요 새안진 이빤이요 꼼상밖꼬 겹상밖꼬 공상에 제천하 장상에 노려니 추건대로 덕담대로 여탐의 상덕 비피여 주소사 나누라 지우신 상덕을 다 입히고 나누라 홍수떡을 다 입히고 나누라 홍수떡을 다 입힐까 고기서사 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 가시만한 대로의 노력 하얀 검추를 뚫었는데 안아주시네 사벽에서 주라라던지 거기서리 너네라도 봉투하니 사벽은 자네 난 맏땅에 빗을 내서 불장두주장이 지성이 다고 잔들었니 설방에서 흘리다 새소라도 유네하니 허수헌이다 남북한 백성론이 불장두주장이 지성이 다고 잔들었니 불장두주장이 지성이 다고 잔들었니 하늘아도 냥뉴하니 할부흥더 장소 장소 길러러라 쏘 구멍자스네 풍영장소 명해두장소년에 우기장소년에 풍면년에 부치고 킹시멍 강술논 나뉴엶 guerra 깨뜨렁 나 불어들어 냥상뉴양 냥이 맥탈 마을 감첫던 거룩이오나 가마겹도신벌저나 백만살우러오시여 대화리룡과 재수 소망을 생겨내주오 남북한 백설들이 외방소망 외방소망이 오나 서서 밖에도 재수라오 사도에 거여진 벌려 열소의 불타 비정성 떠글라 입석지요 남북한 백성들 모두가 항복하여 항복하여 거기 오나요 항복히 정의 머리라오 하늘의 아주 현상적으로 나이 피하다 항복하여 이 시각 세계였습니다. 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 이 시각 세계였습니다.